ఏసీపీ నిజామాబాద్ ఆధ్వర్యంలో ఒక స్పెషల్ టీం ఫామ్ చేసే ఈ టీము గత 10 రోజుల క్రితం కమిషనరేట్ పరిధిలో వివిధ పోలీస్ స్టేషన్స్లో సీరియస్గా స్నాచింగ్స్ జరిగాయి. ఈ చైన్ స్నాచింగ్ సంబంధించిన అఫెండర్స్ని ఈరోజు పట్టుకోవడం జరిగింది. వీళ్ళు దాదాపు 4 ప్రాపర్టీ అఫెన్సెస్ అంటే చైన్ స్నాచింగ్ కేసెస్లో ఇన్వాల్వ్ అయినారు. అలాగే దీనికి ముందు ఒక బైక్ అఫెన్స్ కూడా చేయడం జరిగింది. బైక్ దొంగతనం చేశారు. సో ఈ సీరియస్గా ఈ చైన్ స్నాచింగ్ జరగడం ఒక సెన్సేషన్. దాన్ని తొందరలో అంటే అది జరిగిన కొన్ని రోజుల్లోనే అఫెండర్స్ని పట్టుకోవడము చాలా గొప్ప విషయం. అది పోలీసు చాలా చాకచక్యంగా ఇన్ఫర్మేషన్ పెట్టుకొని ఉన్న ఆధారాలన్నింటినీ సేకరించి ఉన్న టెక్నికల్ అండ్ అదర్ ఇన్ఫార్మెంట్ సిస్టమ్స్ని బాగా ఉపయోగించుకొని చేయడం జరిగింది. దీంట్లో ఈ అఫెన్సెస్ మొత్తం 2 ఇన్వాల్వ్ అయి చేశారు. మొదటిగా ఒక బైక్ని థెఫ్ట్ చేశారు. అలాగే ఆ బైక్ని యూజ్ చేసుకొని 4 పోలీస్ స్టేషన్స్ లిమిట్స్లో అంటే మొట్టమొదటి అఫెన్స్ ఇది 2 టౌన్ పోలీస్ స్టేషన్లో జరిగింది. ఆ తర్వాత నెక్స్ట్ డే 3 టౌన్ పోలీస్ స్టేషన్ లిమిట్స్లో చేయడం జరిగింది. ఆ తర్వాత ఒక డే గ్యాప్లో వేల్పూర్లోను, అదే రోజు మన వేల్పూర్లో అఫెన్స్ అయిన తర్వాత 5th టౌన్లో చేయడం జరిగింది. సో మేము దీన్ని ఈ కేసుని సవాల్గా తీసుకున్నాము. ఒక 4 రోజుల్లో 4 చైన్ స్నాచింగ్ జరగడం అనేది అది మాకు ఒక ఛాలెంజ్ లాంటిది. సో దాని ప్రకారము కమిషనర్ గారి ఆదేశాల ప్రకారము మేము ఒక టీం ఫామ్ చేశాము. దానికి ఏసీపీ నిజామాబాద్ అండ్ సిసిఎస్ ప్రీవియస్ ఏసీపీ గారు స్వామి గారు నాయకత్వం వహించారు. వారి ఆధ్వర్యంలో ఈ టీమ్స్ బాగా పనిచేస్తాయి. దాంట్లో మరి ముఖ్యంగా మన నార్త్ రూరల్ సర్కిల్ ఇన్స్పెక్టర్ గురునాథ్ అండ్ హిస్ టీమ్ చాలా మంచిగా ఉన్న ఆధారాలన్నింటినీ తీసుకొని ఇంకా ఫర్దర్గా ఆధారాలు డెవలప్ చేసి వితిన్ 4-5 డేస్లో అఫెన్సెస్ జరిగిన 4-5 డేస్లో వీటిని పట్టుకోవడం జరిగింది. అలాగే వాళ్ళ దగ్గర నుండి కూడా ఏదైతే దొంగిలించిన సొత్తు ఉందో అన్నీ కూడా ఇంటాక్ట్గా దాన్ని రికవర్ చేశారు. 4 అఫెన్స్లో అన్నీ పోగొట్టుకున్న సొమ్ము మొత్తం కూడా రికవర్ చేయడం జరిగింది. దానిలో భాగంగా వాళ్ళు ఈ నేరాలకి పాల్పడిన అంశంలో వాడిన బైక్ని కూడా సీజ్ చేసాము. అలాగే వాళ్ళ సెల్ ఫోన్స్ని సీజ్ చేసాము. సో ఈరోజు వాళ్ళని అప్రెంట్ చేసాము. మేబీ ఈరోజు వాళ్ళని ప్రొడ్యూస్ బిఫోర్ ద కోర్ట్ ఫర్ యాక్షన్. ఓకే, దీంట్లో ముఖ్యంగా కష్టపడి పనిచేస్తుంది మన నార్త్ రూరల్ సర్కిల్ ఇన్స్పెక్టర్ గురునాథ్ అండ్ ఈజ్ టీమ్. అంటే ఈ టీంలో మొత్తము 4 కానిస్టేబుల్, ఒక హెడ్ కానిస్టేబుల్, 3 కానిస్టేబుల్ ఇన్వాల్వ్ అయ్యారు. వీళ్ళంతా కూడా క్రైమ్ రిలేటెడ్ వర్క్ చేస్తున్న టీమ్స్. సో సురేందర్, కానిస్టేబుల్ సురేష్, నిలేష్ అండ్ వేణుగోపాల్ వీళ్ళని కూడా కమిషనర్ గారి తరఫున మేము ప్రత్యేకంగా అభినందిస్తున్నాము. ఇది ఈరోజు జరిగిన